వెల్కమ్ టు మై ఛానల్ ప్రతి వంటలు. ఇంకో సరికొత్త వీడియోతో మీ ముందుకు వచ్చేసింది సునీత. సో ఈరోజు నేను చేయబోయే రెసిపీ ఏంటో తెలుసుకుందాం. ఇంకా ఆలస్యం చేయకుండా స్టార్ట్ చేసేద్దాం పదండి. ఈరోజు నేను కసూరి మేతి ఎలా తయారు చేయాలి, ఇంట్లోనే ఎలా తయారు చేసుకోవాలి, ఎంత ఈజీగా మనకి 10 మినిట్స్లో కసూరి మేతి ఎలా తయారు చేసుకోవాలో నేను మీకు ఈ వీడియోలో చూపించిపోతున్నాను. డ్రై కసూరి మేతి అండి. సో ఇదేంటంటే మనకి ఎండ్ ఉందనుకోండి, ఇలా ఆకులు తెచ్చుకొని క్లీన్ చేసుకొని మనం ఎండలో పెట్టుకుంటాం. సో అలాంటప్పుడు ఏంటంటే మనకి ఆ ఆకులు బాగా ఎండి మనకి అవి పొడి పొడిలా తయారవుతుంది. సో అలా కాకుండా మైక్రోవేవ్లో కూడా ఎలా చేసుకోవచ్చో నేను మీకు ఈరోజు చూపిస్తాను. సో ఏంటంటే ఫస్ట్ ఆఫ్ ఆల్ నేను ఈ ఆకులన్నీ తీసేసుకొని బాగా కడుక్కున్నానండి. ఇందులో మట్టి గట్టు ఉంటుంది కదా, సో అదంతా బాగా క్లీన్ చేసుకున్నాను. ఇప్పుడు ఇండివిజువల్ ఇల్లు ఉన్నాయనుకోండి, వాళ్ళకి ఏంటంటే ఎండ బాగా వస్తుంది. సో ఎండ లేదు, మనకి అర్జెంటుగా కసూరి మేతి కావాలి అన్నప్పుడు ఏం చేయాలో నేను ఈ వీడియోలో చూపిస్తున్నాను. సో చూసారు కదా, ఇలా క్లీన్ చేసుకున్నాక దీన్ని బాగా ఆరబెట్టుకుంటున్నాను. ఎలా అంటే ఎండలో కాకుండా ఒక పేపర్ వేసుకొని ఆ పేపర్ మీద మెంతికూర మొత్తం క్లీన్ చేసుకొని వేసుకొని దానిపైన మళ్ళీ పేపర్సు పెట్టాను అనమాట ఇలా. సో ఇలా మనం ఒక 4 to 5 అవర్స్ ఉంచేస్తే మనకు ఆ వాటర్, ఈ పేపర్ అనేది వాటర్ మొత్తాన్ని పీల్చేస్తుంది. చూసారు కదా, మీకు చూపిస్తాను. లేదు అనుకుంటే మీరు ఏం చేస్తారంటే నైట్ ఇలా చేసేసుకొని మార్నింగ్ తీసుకుంటే ఇంకా బాగా మనకి డ్రై అయిపోతాయి అనమాట ఈ ఆకు మొత్తం. సో చూసారు కదా, నేను ఇలానే చేశాను. నేను ఏంటంటే నైట్ పెట్టేశాను, హోల్ నైట్ అలా వదిలేశాను. ఇదేంటంటే ఈ వే ఏంటంటే మనకి ఎండ లేదు, ఎండ మనకి పాసిబుల్ ఉండదు అనమాట. ఎండలో పెట్టడానికి పాసిబుల్ లేదు. అపార్ట్మెంట్స్లో ఉన్న వాళ్ళకి ఎండ కొంతమందికి పాసిబుల్ లేదు. సో అలాంటి వాళ్ళు ఇలా ఈజీగా కూడా ట్రై చేయొచ్చు. ఎండ లేకుండా మైక్రోవేవ్లో ఎలా తయారు చేయాలో చూడండి ఇప్పుడు. సో ఇదేంటంటే నేను వాటర్ మొత్తం పోయింది, హోల్ నైట్ మొత్తం ఇలా పేపర్ వేసి పెట్టాక నాకు వాటర్ పోయింది. ఇప్పుడు ఏంటంటే నేను మనకు మైక్రోవేవ్ ట్రే ఉంటుంది కదండి, ఆ ట్రేలోని చూసారు కదా ఇలా కొంచెం ఈ ఆకుని ఇలా స్ప్రెడ్ చేసుకుంటున్నాను. ఇలా బాగా స్ప్రెడ్ చేసుకోవాలన్నమాట. చూసారు కదా, ఆకు మొత్తాన్ని ట్రేలో ఇలా స్ప్రెడ్ చేసుకున్నాను. ఇలా స్ప్రెడ్ చేసుకున్నాను. నేను దీన్ని 3 నిమిషాల పాటు మ్యాక్సిమం టెంపరేచర్లో ఓవెన్లో పెట్టుకుంటున్నాను. సో మీరు కూడా ఇలా చేసారంటే ఈజీగా, అంటే ఒక్కొక్కసారి అంటే మనకి అప్పటికప్పుడు కావాలి. చాలా వెజిటేబుల్స్లో మన కూరగాయలు వండుకున్నప్పుడు ఈ కసూరి మేతి యూజ్ చేస్తాం అంటే చాలా టేస్ట్గా ఉంటుంది కాబట్టి మనం దీన్ని యూజ్ చేస్తాం. సో అర్జెంటుగా కావాలన్నప్పుడు ఇలా ట్రై చేయొచ్చు. సో మ్యాక్సిమం టెంపరేచర్లో పెట్టుకున్నాక 3 మినిట్స్ పోయాక నేను ఈ ట్రేని తీస్తున్నాను బయటికి. మనకి ఇదేంటంటే ఒక 10 మినిట్స్లో ఇది మనకి డ్రైగా అయిపోతుంది. సో కొత్తగా ఒకసారి ట్రై చేయండి మైక్రోవేవ్లో, చాలా బాగుంటుంది అనమాట. సో ఇలా తీసాక మళ్ళీ కొంచెం ఇటు అటు నేను స్ప్రెడ్ చేసుకుంటున్నాను మళ్ళీని. సో స్ప్రెడ్ చేసుకోవాలి కొంచెం లైట్గా, కొంచెం చల్లారాక ఇటు అటు కొంచెం స్ప్రెడ్ చేసుకొని మళ్ళీ దీన్ని ఏంటంటే నేను మళ్ళీ ఇంకోసారి మైక్రోవేవ్లో పెట్టుకుంటున్నాను. సేమ్ మ్యాక్సిమం టెంపరేచర్లో 3 నిమిషాల పాటు మళ్ళీ దీన్ని నేను పెట్టుకుంటున్నాను. చూశారు కదా, ఈ విధంగా చేయండి. మనకి బయట కూడా చాలా కాస్ట్ అండి. సో అలాగా కాకుండా మనకి ఈ సీజన్లో మెంతికూర అనేది చాలా తక్కువ రేటుకి వస్తుంది. సో ఇలాంటప్పుడు మీరు ఇలా ట్రై చేయండి. కొత్తగా ఒకసారి మైక్రోవేవ్లో కూడా ట్రై చేసి చూడండి. సో 3 నిమిషాలు పోయాక మళ్ళీ దీన్ని నేను బయటికి తీస్తున్నాను. చూసారు కదా, మనకి ఏంటంటే ఆల్మోస్ట్ ఇది కొంచెం బాగా డ్రై అయిపోయింది. సో ఒకసారి మళ్ళీ దీన్ని ఏంటంటే ఒక 1 మినిట్ చల్లారాక మళ్ళీ దీన్ని ఏంటంటే ఇటు అటు మళ్ళీ బాగా స్ప్రెడ్ చేసుకోవాలి. ఆల్మోస్ట్ మనకి ఇది అయిపోయినట్టే. సో కొంతసేపు పోయి మళ్ళీ దీన్ని బాగా ఇటు అటు స్ప్రెడ్ చేశాక ఇంకొక 2 మినిట్స్ కోసం నేను మళ్ళీ దీన్ని మైక్రోవేవ్లో పెడుతున్నాను. ఇలా ఒక 2 మినిట్స్ పాటు దీన్ని మనం ఇలా ఉంచాలండి. సో ఇలా ఉంచాక ఆఫ్టర్ 2 మినిట్స్ అయ్యాక నేను దీన్ని బయటికి తీస్తాను. ఇది మనకి ఎండ్లో పెట్టి చేసుకునే వే ఒకటి, అండ్ మనకి ఇది ఇలా మైక్రోవేవ్లో పెట్టుకొని చేసుకునే వే ఒకటి అనమాట. ఇదైతే మనకు చాలా ఈజీగా, ఎండ లేనప్పుడు కూడా దీన్ని మనం ఈజీగా ట్రై చేయొచ్చు. సో ఆఫ్టర్ 2 మినిట్స్ తర్వాత దీన్ని బయటికి తీస్తున్నాను. సో మనకి ఇక్కడ ఆల్మోస్ట్ రెడీ అయిపోయింది. చూసారు కదా, కొంచెం చల్లారనివ్వండి, వేడిగా ఉంటుంది కదా, కొంచెం చల్లారాక దీన్ని మీరు పట్టుకొని చూస్తే మీకు తెలిసిపోతుంది. ఆల్మోస్ట్ మనకి ఇది డ్రైగా అయిపోయింది. దీన్ని నేను మీకు ట్రై చేసి చూపిస్తాను చూడండి. ఒక ప్లేట్ తీసుకొని
చూసారు కదా, ఇలా ఒక ప్లేట్ తీసుకున్నాను. ఇలా నేను క్రష్ చేసి చూపిస్తుందని చూడండి మనకి ఎంత చక్కగా పడిపోతుందో. సో మీకు ఎండ్లో మనం ఒక 3-4 డేస్ ఇలా పెడితే ఎంత చక్కగా వస్తుందో మైక్రోవేవ్లో కూడా అంతకన్నా చక్కగా వస్తుందండి. ఇదేంటంటే ఈజీగా మనకి అయిపోతుంది అనమాట. చెప్పాను కదా, ఎండ్ లేని వాళ్ళు ఇలా వెంటనే కావాలి అర్జెంట్, ఎందుకంటే చాలా వెజిటేబుల్స్లో వాడతాం మనం, చాలా టేస్ట్ కోసం వాడతాం, చాలా టేస్టీగా ఉంటుంది అనమాట ఇది వేసుకుంటే. సో అలాంటప్పుడు మనకి అర్జెంటుగా కావాలంటే ఇలా ట్రై చేసి చూడండి, చాలా అంటే చాలా బాగా వస్తుంది. చూసారు కదా. సో ఇక్కడ ఏంటంటే నేను 200 గ్రాముల మెంతికూర తీసుకున్నాను. సో ఇప్పుడు ఏంటంటే మిగిలిన మెంతికూరను కూడా సేమ్ ఇలానే నేను మైక్రోవేవ్లో పెట్టి పొడిలా తయారు చేస్తాను.